버텨. 버티면 살아남아. 이렇게 얘기하거든요. 낮에는 전혀 다른 방식으로 생계를 유지하다 밤이 되면 한자리에 모여 같은 꿈을 꾸는 사람들이 있습니다. 무대 위에서 울고 웃으며 우리네 인생사를 그리고 그곳에서 존재의 이유를 느끼며 살아가는 이들의 이야기. 이른 아침부터 어디론가 바쁘게 가는 33년차 연극 배우 현철 씨. 지금 연극 연습하러 가시는 거예요? 아니, 연습은 저녁에 있고요. 지금은 이제 강의가 있어서 강의하러 가는 중이에요. 지역에는 이제 다른 이제 그 잡을 갖고 있으면서 이제 하시는 분들이 많거든요. 그러다 보니까 그걸 마치고 오게 되면은 거기다 이제 저녁 시간이 되는 거죠. 그 연극으로만은 이제 생계를 이제 유지할 수 없기 때문에 이제 생계를 유지할 수 있는 이제 그 다른 일들을 이제 추가로 몇 개씩 하는 거죠. 정확히 언제쯤부터 연극을 시작한 거죠? 제가 1991년도인가? 그때 극단이 이제 공업탑에 있었어요. 지나가는데 포스터가 보여서, 단원모집 포스터가 보여서 바로 옆에 공중전화에 전화 걸고 다음날 이제 서류 갖다 내고 근데 오디션을 이제 일주일 뒤인가 보러 갔죠. 소문을 이제 들어보니까 떨어질 뻔했대요. 근데 그때 당시 남자 단원이 별로 없어서 남자는 무조건 뽑아야 된다. 그래서 들어왔는데 그게 이제 지금까지 오게 된 거죠. 이곳은 일주일에 한 번 현철 씨가 강의를 하러 온다는 울산대학교. 대학교 강의는 여기 처음이고요. 그 외에 예술 강사라는 게 있거든요. 이게 아마 제가 울산에서 연극 파트로 제일 먼저 했을 거예요. 이게 우리가 이제 못을 딱 쳤을 때 이게 못을 이렇게 뽑는 거. 옛날에 그 남학생들이 연극을 하고 싶다는 친구들을 그래도 좀 보긴 보셨어요? 요즘엔 많이 없어요. 울산대학교에도 이제 동아리가 있는 걸로 알고 있는데 그냥 그 정도 그 정도로만 생각을 하고 그 이상으로 생각하는 친구 거의 없는 걸로 잘 안 보이더라고요. 울산이 평균 연령이 되게 높아요. 연극계 실극단도 없어, 관련 학과도 없어. 그러니까 이제 다들 이제 그 서울이나 부산에서 이제 활동을 하게 되는 거죠. 그 시각 남구에 위치한 한 영어학원에서는 신나는 음악이 흘러나옵니다. 마치 연극을 하듯 역동적으로 수업을 하는 강사. 바로 늦은 나이 연극 세계에 빠져든 경은 씨입니다. 연극에 집중하면 좋은데 사실 연극을 하시는 분들이 보통 생계가 좀 되는 수단은 아니기 때문에 연극 배우로서 말고 저희 직업을 갖고 있는데요. 네, 저는 영어 강사로서 조금 오랫동안 활동을 해왔기 때문에 이곳은 32년간 연극계를 지키고 있는 하다유지 씨가 운영하는 연기학원. 그렇게 해야 센스 있게 물고 될 수가 있어. 자, 준비. 전투 중인 탱크. 레디, 고! 이거 도대체 언제 끝나는 겁니까? 지금 몇 년째 이러고 있다고요? 내가 그렇게 말했잖아. 그렇게까지 교육 받았는데도 아직도 무서워? 죽자고 하면 살고 살고자 하면 죽는다고. 이런 생각도 안 해? 이렇게 생각해서 또 움직이네? 연기라는 게 자연스러워야 보는 사람도 좋은 거잖아요. 근데 아이들이 생각하는 연기가 그거랑 다른 부분이 많거든요. 막 하고 싶은 대로 막 움직이는 거 보면 되게 기분 좋아요. 어퍼컷 날리고 쟤 알겠어. 얼굴 온다. 나갈 것이냐 옳지? 처음에는 그냥 어떻게 해야 될지 모르고 머뭇거렸으면 지금은 그냥 생각나는 대로 그냥 몸이 움직이는 대로 해보자 그냥 그런 생각으로 하는 거. 삽질을 해가지고 여기서 삽질을 보냈어요. 사실 어렸을 때부터 친구들이랑 영상 같은 걸 되게 많이 찍었어요. 막장 드라마 이런 것처럼 울고 웃고 싸우고 이런 연기를 많이 했는데 그게 재밌어서 계속 배우를 하고 싶었어요. 근데 연기를 하면 여러 역할로 해보면서 다른 사람들의 삶도 살아볼 수 있고 그게
좀 되게 매력 있고 좋아서 시작했던 것 같아요. 가장 맡아보고 싶은 좀 역할이나 그런 거 있을까요? 이태원 클라스의 박세로이. 난 앞으로 더 열심히 해서 성공할 거고, 그러니까 내 가치를 마음대로 판단하지 말라고. 처음에는 청소년 극단이라고 울산에서 연극을 하고 싶어하는 아이들끼리 모여서 극단 운영을 했었는데, 그 아이들이 좀 더 연극영화과를 가고 싶어하고, 그래서 그 방법을 도와주려다가 이제 학원을 개원하게 됐습니다. 강요 아닌 강요, 세뇌 아닌 세뇌 때문에 아이들이 연기라고 하면 그냥 TV나 영화에서만 하는 연기가 전부가 아니라고 배우고 또 알게 되는 친구가 많아서 그런 쪽에 마음을 가진 친구가 많습니다. 연극이 좋아 지금껏 연극계에 몸담은 채 후배를 양성해 왔지만 지방에서 연극 무대에 선다는 것은 쉽지 않은 일. 지금 울산에도 9개 극단이 있기는 하지만 지원금 말고는 자체 여력으로 공연을 해야 하는데, 공연 한 번 올리기가 생각보다 돈이 많이 들거든요. 기본적으로 대관료, 또 연출, 그다음에 저작권료, 그 배우들의 출연료도 있어야 되잖아요. 그러니 그런 부분은 뭐 작은 작품이라고 돈이 생각보다 작게 드는 건 아니거든요. 기본적으로 들어가는 부분들은 분명히 존재하니까 그런 것들이 조금 어려워요. 강의를 마친 현철 씨가 향한 곳은 다름 아닌 편의점. 여기 저기 연극 동아리 학생들이 연습하는 데 가는데 빈손으로 가는 게 좀 그래서 이게 두 손을 무겁게 가려고. 예전에는 이제 그 간혹 이렇게 울산 지역에서 물론 행사 같은 데나 이럴 때 이제 동아리 친구들 연락해서 뭐 같이 하기도 하고 했었어요. 근데 어느 순간부터 연락을 안 한 지가 오래됐죠. 예. 그래서 지금은 어떻게 되어 있는지 좀 궁금하기도 하고. 지금 기분이 좀 어떠세요? 그 담담에 어떤 친구도 있을지 또 궁금하기도 하고. 이곳은 1978년도에 창단된 울산대학교 극예술연구회 드라마. 엄청난 경쟁률을 뚫고 들어온 총 44명의 학생들이 매년 정기 공연을 펼치고 있습니다. 리딩 연습을 하는 학생들을 바라보는 현철 씨는 만감이 교차하는 표정입니다. 내가 잠깐 어떻게 코칭을 하는 걸 해야 되지? 라고 생각하고 있었는데, 물론 나중에 이제 디테일하게 들어가면 이제 뭐가 있겠지만 지금 현재 봐서는 상당히 좀 기대 이상으로 잘하고 있어요. 예. 춤이라든지 뭐 노래라든지 그냥 무대 서는 걸 좋아했는데, 대학교 와서는 새로운 쪽으로 무대를 서보고 싶다 싶어서 연극 동아리에 참여하게 됐습니다. 면접 보고 들어오셨어요, 이 동아리에? 네, 면접 보고 들어왔었는데 그때는 근데 연기는 따로 안 봤고요. 그냥 몸으로 표현하는 거 정도는 했었던 것 같아요. 주전자를 표현하라 뭐 이런 거 했었던 것 같아요. 이렇게 했었던 것 같아요. 합격하셨네요. 네, 합격했어요. 선배의 주전자 표현을 지켜보던 신입생 현준 씨도 가장 자신 있는 연기를 선보입니다. 상전하납시오. 너무 부끄러워하시는 거 아니에요? 아, 이런 게 처음이라. 연극의 제일 큰 매력이 어떤 거라고 생각하세요? 무편집. 연극은 직접 라이브로 하는 거니까 그게 되게 좋은 것 같아요. 연극 동아리 친구들은 그럼 보통 MBTI가 E로 시작하나요? 아마 그렇지 않을까요? E예요? 근데 E보다 N은 확실한 것 같아요. 상상 많이 하는 거. 인원이 많은 것도 기분 좋았고요. 그리고 극단들하고도 교류할 생각을 갖고 있어서 저희들하고 뭘 할 만한 거를 없을까? 이런 생각들을 계속 좀 고민하고 있었어요. 어떤 형태로든 이제 그 젊은 인구가 늘 수 있는 상황이 생긴다는 것이 울산 연극계로 봤을 때는 되게 바람직한 거죠. 예. 대학교를 나와 현철 씨가 향한 곳은 남구에 위치한 한 어린이집.
연극인들이 설 자리가 많아졌으면 좋겠다는 마음으로 사회적 기업을 만들었다고 하는데요. 바로 인형극과 아동극입니다. 지금 저희가 공연 바로 일단 아이들하고 친근감 있는 캐릭터를 이용해서 어떤 교육적인 목적을 가지고 인형극을 하는데 그냥 우리가 선생님이 뭐 얘기를 하는 것보다는 아이들한테 훨씬 더 어필이 잘 되지 않을까. 아이들 반응이 좀 좋은가요? 아이들 반응 너무 좋아요. 너무 재밌어하고 아이들이 관심도도 높고 집중 잘해서 잘 보기 때문에 원에서는 인형극을 선호를 하고 있습니다. 그 시각 학원 수업을 마친 경은 씨는 또 다른 직업인 인플루언서 활동을 하기 위해 카페를 찾았습니다. 대학교 2학년 때 들어가서 동아리를 처음 접하게 돼서 거기서 한 1년 반 정도 지금 현재 저는 이제 4년 차다 보니까 나이에 비해서는 새내기 신입이죠. 그때 그 시절 사진 혹시 가지고 계신 거 있나요? 네, 사진이 있어요. 너무 웃기네. 가끔 옛 추억도 되살리고 그냥 제가 연극을 하게 된 계기도 있고 하니까 찾아보면 너무 재밌어요. 옛날에 처음에 했던 거라서 뭐 이런 세계가 있나 하면서 즐거워하는 것 같기도 하고 마녀 역할이다 보니까 옷을 허름한 회색깔의 이제 누더기 같은 옷을 입고 목소리를 거의 허스키하게 해서 모든 대사를 이 베이글 맛을 한번 보겠어. 블루베리 크림 치즈를 발라 한번 먹어보겠어. 너무 맛있구려. 이런. 네. 하루 일과를 마무리한 이들이 향한 곳은 다름 아닌 극당. 제26회 울산 연극제를 위해 소속 다른 13명의 배우들이 약 2달간 하루도 빠짐없이 이곳에 모여 연습을 하고 있습니다. 근데 저기 뭐 주인공을 안 했는데 지금 함께해요, 다리. 혹시 두 분 지금 어디 들어가시는 거예요? 여기 지금 분장 저희 소 극장에서 공연할 때 여기 분장실로 쓰는데요. 옷을 좀 갈아입으려고요. 공연하기 한 1, 2주 전부터 분장 선생님이 오셔가지고 네 분위기도 보고 분장하고 맞춘다고 한 2주 전부터 옷만 입어도 약간 몸이 좀 편해지고 그 사람이 더 좀 쉽게 되는 것 같아요. 이들은 나이, 경력, 직업 등 전혀 다른 삶을 살고 있지만 밤마다 모여 같은 꿈을 꿉니다. 어떤 선배님이세요? 자상한 선배. 멘트 형이 멘트 형이 자상하시고 모르는 것도 아주 잘 알려주시는 그런 선배님. 일단 딱 봐도 귀엽잖아요. 그리고 생긴 것부터 착하게 생겼잖아요. 예. 연극제가 코앞으로 다가오자 서로의 말과 행동을 더욱 세심하게 체크합니다. 지금 두 분이 파트너신 거예요? 네. 엄마 딸. 계속 제 엄마였어요. 친정 엄마였다가 시엄마였다가. 리딩 통해가지고 그 목소리로 먼저 이렇게 만든 사람 이렇게 해가지고 배역 정하고. 좀 뭐 하고 싶은 역할 같은. 개성 있는 역할 한번 해보고 싶어요. 좀 또라이. 우리가 그때는 같은 마음일 때는 작품 두 번째 하시는 선배님인데요. 사실은 많이 어려웠어요. 무서웠어요, 저도. 지금도 여전히 그렇고 많이 꾸지람을 듣고 오늘 다시 생기기 위해서 여쭤보잖아요. 저 언제 어디 꾸짖었어요? 나는 이제 가끔 그런 얘기를 해요. 생판 모르는 관객들은 감동을 줘야 되는 일이기 때문에 스스로가 인간이 돼요. 젊은 친구들한테 연극을 하라고 추천해 줄 때. 그런 추천하기 싫어요. 자기가 무슨 연예인이나 성공을 하려고 한다고 그러면 하지 말라고. 연극은 선생님한테 어떤 존재인가요? 연극. 미운 마누라. 아니 같이 살아야 돼요. 그 밑들에 좋게 마무리를 짓고 싶어요. 이 울산 연극에 한 페이지에 내 이름을 들더라도 우리 연극을 진실되게 했다. 그 정도로 나눈 정도로. 이번 연극제에서 선보일 간절곶을 제작한 사람은 바로 40여 년간 연극계에 몸담아온 전우수 대표. 아이고 예댕이라
고마 얼굴에 차분을 냈다 부었지. 그는 1988년 극단 푸른가시를 만든 창시자입니다. 죄가 있는데. 실전에서 완벽한 무대를 보여주기 위해 연습 무대에서는 한없이 냉정한 배우들. 야 어디 갔다? 이놈 비켜와. 연기에도 보면 선배님들이 계시고 선생님들이 계시잖아요. 연배가 있는 선생님들은 좀 부족한 후배들을 보실 때 연기에 도움을 줄 수 있는 뭐 액팅이랄지 감정이랄지 호흡이랄지 이런 움직임에 대해서 좀 얘기해 주시는 경우도 있고요. 아니면 좀 이제 내가 대본 숙지가 안 됐다 싶으면은 내 대본을 보는 경우도 있고 그다음에 전체적인 그림을 보기 위해서 전체를 좀 같이 함께 보는 경우도 있습니다. 이곳에는 40여 년간 연극을 전업으로 살아온 대선배님도 있습니다. 카타르시스 느끼고 서로 공감하고 그게 너무 매력적이라고 생각을 해서 지금까지 그만두지 못하고 하는 것 같아요. 지금은 참 추억이고 우스갯소리겠지만 애기 기저귀 값이 없을 정도로 힘들었는데 그래도 그런 이제 고비를 넘기다 보니까 풍족하진 않지만 할 수 있는 여유는 생긴 것 같아요. 제가 잘하는 것보다는 한참 열심히 하는 후배들이 좀 잘할 수 있도록 보필을 잘 해줘야 후배들이 빛나야 나도 빛나니까. 오라버니가 너무 빨리 달리는 바람에 이번 공연에서 최연소 배우로 눈길을 끄는 세미 씨. 정말 아프지 말게. 실수할까 걱정되기도 하고 떨리기도 하고 참 복잡한 기분인 것 같아요. 그러면서 제가 점점 단단해지고 있는 것 같아요. 울산 시민들이 이런 연극 문화를 조금 더 알았으면 좋겠다 라고 생각해서 계속 여기서 작업을 하고 있는 것 같아요. 내가 틀린 말 했나? 아무리 내가 오야오야 해도 정도가 있어야 될 거 아닌가? 저거 와 이러노? 늘 집에서나 차에서 연습하던 대로 딱 막상 또 오면 또 안 돼가지고 늘 부족한 것 같아요. 그때 누가 그랬는데 삶이 연기라고 하더라고요. 막상 시집을 가보니까 어머니한테 하는 것도 다르고 애들한테 하는 것도 다르고 애들한테 막 뭐라 하고 있다가 선생님 전화 오면 또 달라지잖아요. 모든 것이 다 연기인데 해보니까 너무 재밌는 거예요. 내 파트가 오늘 안에 안 나올 수도 있는 거예요. 네네. 입도 못 대고 간 적도 많아요. 근데 보는 것도 배우는 거라서 아 저렇게 하면 되겠구나. 그렇게 하고 저는 집에 간 적이 많아요. 울산이라는 지역이 조금 애양의식이 결여된 동네였다는 생각을 많이 했어요. 타지 사람들이 많이 모인 곳이라서 지역의 이야기를 좀 연극이란 장르를 통해서 얘기를 해볼까? 해봐야 되겠다. 왜 울산 사람들은 다른 곳에 가서만 즐겨야 되나? 뭐 울산 자체에서 뭐 음악도 하고 연극도 하고 각종 문화예술 장르를 스스로 이 지역에서 해내면 좋을 텐데 제가 쓰는 희곡들은 대부분이 주로 울산 색채 그리고 또 울산 사투리로 쓰려고 무척 애를 쓰고 있어요. 그래서 울산의 정체성을 찾기 위한 노력을 계속 해야 되겠다라는 뭐 일환으로 이쪽은 남쪽, 이쪽은 북쪽. 주태야. 어머니 안녕하신겨. 어머니, 누구야? 싸게 나보시오. 큰일 났다니까요. 다 팔자다라는 생각이 들죠. 여기 오는 순간부터 바깥 생활하고 단절이 돼야 되는 이거 내가 하고 싶은 것들을 참고 안 해야 되는 그런 현실적인 문제들이 늘 반복이에요. 숙제예요. 그리고 특히나 이제 연극 장르라는 것이 나의 개인적인 개인 예술이 아니라 단체 예술이기 때문에 내가 한 사람 빠지면 전체 다른 사람에게 피해를 주는 그런 부분들이 있어서 종합예술이라는 거창한 이름으로 말을 하지만 각각의 책임과 의무 이런 것들이 서로 앙상블이 돼서 하나를 만드는 것이어서 내 시간을 많이 빼앗겨야 되는 자기인의 시간이 많은데 하면 할수록 그것이 이겨내기가 어려워져요. 유혹의 거리가 바깥이 너무 많아서 새로운 뉴페이스들이 자꾸만 이제 생겨나서 울산의 이야기를 또 연극이라는 것을 같이 이야기할 수 있는 좋은 사람들이 계속 만들어진다라고 하면 그 사람들 때문에 또 힘을 얻게 될는지 모르겠는데 도전하겠습니다. 밤 11시가 되자 땀과 열정을 쏟아낸 배우들은 극단을 뒤로 한 채 집으로 돌아갑니다. 드디어 기다리고 기다렸던 연극제 당일. 약 2달간의 연습이 빛을 발하는 날입니다.
어제 봤던 모습과는 사뭇 다른 배우들의 모습. 예, 딱 보기. 피곤한 줄 몰라요. 우리가 즐거워서 하는 일이니까 나는 이게 굉장히 즐겁더라고요. 너무 자연스럽지 않아요? 늘 새로워요. 하나의 캐릭터를 그 대본에 맞게끔 창출해내야 되기 때문에 사명감이나 그런 것들을 갖지 않으면 해낼 수 없는 일이에요. 초도구들, 대도구들, 가위 테이프. 그리고 각자 소품, 각 장면별로 역할 맡은 거. 요거 다시 체크. 까먹지 않게. 커트마다 필요한 소품이 있거나 그러면 이제 거기에 이제 등장하는 인물들이 준비하기도 하고요. 아침에 이렇게 막 소품 준비하고 분장하고 하실 때 기분이 좀 어떠세요? 설레기도 하고요, 떨리기도 하지만 이제 마지막 이제 종지부를 찍는다는 느낌이 더 들어서 이게 후련한 느낌 있잖아요. 누군가의 제약도 없이 내가 할 수 있는 만큼, 내가 느낀 만큼, 배운 만큼, 그리고 표현하면 되니까. 그래서 조금 오버랩도 되기도 하죠. 전환하고 뭐 의상하고 갈아입어야 될 게 많아서 좀 이제 한번 더 맞춰보고 해야지 좀 마음이 이제 좀 심적으로 안정감이 생기는데 좀 그걸 지금 현재 안 한 상태라서 조금 이렇게 불안하긴 좀 해요. 그걸 이따 좀 맞춰봐야 되겠죠. 오늘 잘 하실 수 있을 것 같아요. 그래도 잘해야죠. 위험할 것 같아요. 그러니까 통로가 아닌 저 위에 지금 그걸 모든 준비가 끝나면 리허설을 위해 부대에 첫 발을 내딛습니다. 왜 세 사람이 해야 되냐면 무대에 이제 객석들이 등장을 하잖아요. 그러면 막 수성성성 막 우리 어저 삐득삐득 소리 들리면 몇 명이 왔을까? 거기부터 이제 설레이고 그러면서 저 모니터를 통해서 또 아는 사람이 앉았나? 저기 앉았네? 뭐 이러다가 공연이 시작해서 안내 멘트들 나오면 이제 그때부터 이제 호흡 조절도 하고 막 그런다. 언니야! 그게 뭔 말인데? 와! 내가 틀린 말했다! 이게 뭐 하는 거지? 이따가 저기 대기를 오늘 가는 거예요. 그것도 같이 한번 세팅을 해봐. 색감이 다르게 같이 있으면 나올 수도 있어. 우선은 다 같이 양상부를 맞춰가지고 해야 되는 부분이기 때문에 배우 서로에게 피해가 되지 않도록 대사 실수 안 하는 거 그거 제일 걱정되고요. 설레이면서 긴장되는 순간이긴 해요. 즐기면서 늘 하려고 합니다. 이름도 나이도 전혀 다른 삶을 연기해야 하지만 그들은 분장을 마친 순간 이미 다른 사람이 되어 있습니다. 운명은 개척하는 거라네. 내가 오야오야 해도 정도가 있어. 오늘 공연 시작이구나. 설레기도 하고 긴장되기도 하고 그냥 전부죠. 누군가 그러시더라고요. 1순위가 항상 이걸로 변경이 되면 전부라고 그렇게 말씀을 하셨거든요. 그 무대 위에서 막 내려오는 먼지가 흡사 반짝이는 별 같아요. 그래서 그 먼지조차 너무 좋고 많이들 봐주셨으면 좋겠어요. 또 따끔하게 일침도 놔주시고 바라는 부분도 있고 칭찬도 해주시고 하면 그것에 힘을 입어서 좀 더 잘해야 되겠다, 더 많은 작품을 하고 싶다라는 마음이 들거든요. 사랑으로 많이들 보러 와주셨으면 좋겠습니다. 열심히 잘 만들겠습니다. 이렇게 하자. 현재 총 9개의 전극단과 1개의 중극단을 유지 중인 울산 연극계. 이들은 한 공연당 400만 원에서 2천만 원의 지원금을 받지만 전업으로 매진하기엔 턱없이 부족한 현실. 그럼에도 160여 명의 배우들은 여전히 무대를 지키고 있습니다. 무대 위에서 존재 이유를 찾는 그들은 오늘도 그곳에서 반짝반짝 빛을 냅니다.